학업성취 발언문 오 미보라 나락사 바라 만다라 훈바타 원 2차 공덕 보습어 일체 아등여 중생 당생극낙국 동견 우량수 개공성불도 학업성취 발언문 부모 부처님의 지혜의 횃불이 되어서 어두운 세상을 크게 밝히시고 가르치믄 자비의 배이기에 고해에 빠진 중생을 근지시옵나니 저희들 두 손 모으고 일심으로 예배 드리옵니다. 알 수 없는 지난생의 깊은 인연으로 현생의 가족이라는 한 울탈이 되어 살아가고 있음을 감상하며 서로가 존중하고 위해주는 아름다운 불자 가족 공동체를 가꾸고 살아가고 있습니다. 이처럼 소중한 저희 가족이 한 사람의 건실한 인격체가 되어 세상에 낯서는 과정이라 할 시험을 앞두고 있습니다. 지금의 힘든 역경을 통하여 스스로 씨앗을 뿌리고 가꾼 만큼 소중한 수확을 거두게 된다는 인과의 도리를 깨우치며 세상이란 쉼없는 노력에 의해 미래가 열리며 자신의 삶은 스스로가 책임지는 것임을 배워가는 수행 도량이라는 것을 깨우쳐 가고 있답니다. 그리고 이미 지나버린 과거에 더 이상 칩착하지 말고 바로 눈앞에 놓인 이 시간에 오직 최선을 다할 뿐이라며 가족 모두가 마음으로 맞들고 있습니다. 진리생명의 참모습이기에 마땅히 귀이하고 찬탄할 수밖에 없는 자비광명 지혜복덕의 부처님. 당신께 없선 세상의 모든 생명들은 부처생명과 하나도 차이 나지 않는다라는 희망의 메시지와 붓다의 삶을 닮아가는 포살도의 길을 우리들 가슴속에 큰 바위 얼굴로 우뚝 심어 주셨습니다. 앞산에 자리하고 있기에 늘 올려다보며 언젠가는 나타나리라 확신하고 기다리다 보니 바로 그 자신이 일념으로 갈망하던 기품있고 인자한 큰 바위 얼굴이 되어 있더라는 예화처럼 우리 아이도 가슴속에 자신을 꽃피울 이상을 뚜렷하게 지니고 정진하여 이번 시험을 거뜬하게 통과하길 기원 드립니다. 그리하여 세상을 맑히고 밝히는 연꽃과 같은 존재가 되어 가족과 요수의 훈훈한 자랑이 되고 부처님의 가르침 따라 모두가 꿈꾸는 아름다운 정토의 땅 서로가 서로를 살리고 키워주는 연화장 세계를 앞당기는데 큰 일꾼이 되도록 불보살림의 가피를 드리우소서 나무 마하 바냐 바라밀 나무 마하 바냐 바라밀 나무 마하 바냐 바라밀 학업성취 발음문 수험생 우주와 생명의 실상을 밝히시어 고통받는 모든 중생들을 구제하겠다는 서원으로 우리 곁에 몸을 놔두신 불보살림 당신께 일심으로 귀히 하옵니다. 우리는 숱한 역경을 헤쳐가면서 힘겨운 마라톤과 같은 인생이라는 대장정을 해야 합니다. 저는 오늘 그 과정 중 하나의 큰 고비가 될 시험을 앞두고 있습니다. 비록 지금은 조금은 힘들지만 긴 인생 대장정에서 내려다보았을 땐 제 능력과 의지로 거뜬히 헤쳐나갈 수 있는 하나의 작은 언덕에 불과할 것입니다. 숱한 종교와 사상들로 어지러운 세상에 귀한 인연이 있어 부처님의 가르침을 만난 저희들은 과거의 잘못과 스스로의 한계를 거부하는 과감한 결단력과 쉼없이 인내하며 나아가는 정진의 힘으로 우리들 미래를 힘차게 열어갈 수 있다 함을 당신의 사자 후 속에서 깨달아가고 있습니다. 대자 대비로 참된 삶의 가치와 실천행을 일깨워 주신 부처님 오늘 제 앞에 놓인 시험의 관문을 통과함으로써 세상에 꽃 피어낼 내일의 제 모습을 그려봅니다. 저의 성공이 곧 세상을 위하는 일이 될 뚜렷한 목표를 세우고서 끝내 성취하고야 말겠다는 굳센 서원과 성실함으로 열어져 치며 나아가는 당당한 제 모습을 그려봅니다. 이제 더 이상 제 앞길을 막아왔던 과거의 어두운 유혹들을 방치하지 않으렵니다. 왜냐하면 갈 길이 분명한 제게 감각적인 욕망과 게으름 때문에 앞길이 가로막히는 것을 용납할 수 없기 때문입니다. 진리 생명의 참모습이기에 마땅히 귀하옵고 찬탄할 수밖에 없는 자비광명 지혜복덕의 부처님 오늘 제가 있기까지 염려해 주시고 결러주신 부모님과 주변의 무거운 은혜를 생각합니다. 늘 염려해 주시고 보살펴주신 그분들의 은혜에 조금이나마 보답하기 위해서라도 쉼없이 용맹정진하여 이 관문을 분명코 통과하겠사오니 불보살께 없으는 저를 지켜보시옵고 자비광명의 가피를 들이우시옵소서 나무 마하 바니아 바람이 나무 마하 바니아 바람이 나무 마하 바니아 바람이 광명지는 오 마무가 바이로차나 마하무드라 마니파드마 스바라 프라바르타야 오 마무가 바이로차나 마하무드라 마니파드마 스바라 프라바르타야 신묘 장구 대다라니 나무 라다나 다라야야 나마 갈략 바록 이제 세바라야 모지 사다바야 마하 사다바야 마하 가로니가야 오 살바바 예수 다라나 가라야 다사명 나마 까리 다바 이마말랴 바록 이제 세바라 다바 니라간타 나마 가린나야 마발다 이사미 살바라 사다남 수바나염 살바보다남 바바마람이 수다감 다녔타 오 마로게 아로가 마지로가 지가란제 히히하레 마하무지 사다바 사마라 사마라 하린나야 구로구로 갈마사다야 도로도로 미언제 마하 미언제 다라다라 다린나래 세바라 자라사라마라 미마라마라 물지에 히히히로게 세바라 라 미사미나사야 나베사미사미나사야 무하사람이사미나사야 호로호로마라 호로하레바나마 나바 사라사라 시리시리스로스로 모짜모짜모다야 모다야 메다리야 니라간타 가마사 날사남파라 하라나야만악 사바하 싯다야 사바하 마하 싯다야 사바하 싯다유에 세바라야 사바하 이라간타야 사바하 바라하 모카싱아 모카야 사바하 바나마 핫다야 사바하 자가라 욕다야 사바하 상카습나네 모다나야 사바하 마하라 구타 다라야 사바하 바마 사간타 니사시체다 가리나 이나야 사바하 며가라 젊마 이바 사나야 사바하 나무라다나 다라야야 나마갈랴 바루기제 세바라야 사바하 나무라다나 다라야야 나마갈랴 바루기제 세바라야 사바하 나무라다나 다라야야 나마갈랴 바루기제 세바라야 사바하 나마갈랴 바ierz 나마갈랴 바루기제 세바라야